Hello viewers, ওই দেখরায়নি এক ফুয়া। হরু ভাইর ঘড়ি আতো দিয়া হউর বাড়ি গেছে হালির বিয়া, কনে লয়, কনে থয়, বেইল চাইয়া সময় কয়। সন্ধ্যা বাদে বইছে বেটা, হালি আইয়া কইলি বাজে কয়টা। তে টাইম গেছে গি, bail short, time short. যাই হোক, আমরা বর্তমানে এমন এক জাগাত আছি, জাগাটার নাম অইলো গিয়া ইরালিগুল তিমুকা। তে আপনাইন্তে কমেন্টর মাধ্যমে প্রায় জনে কইছো যে মনির ভাই বাড়ি কই? তে আমার বাড়িটা অইছে গিয়া ইরালিগুল ক্যাম্পর সামনে। তে আজকে আপনাইন্তরে এরালিগুল ক্যাম্প, এরালিগুল রেলওয়ে স্টেশন, এরালিগুল বাজার, এরালিগুল পণ্ডিত দীনদয়াল উপবৈদ্য আদর্শ মহাবিদ্যালয় college, science college, তাও দেখাইমু, সারা দেখাইমু আপনাইন্তরে। লগে আছইন আমার নুরুল ভাই। আর পিছনে দেখতে পাররা, ইটা অইলো ইরালিগুল হসপিটাল, তিমুকার স্বাস্থ্য এবং কল্যাণ কেন্দ্র, আয়ুষ্মান ভারত। ও, ইটা অইলো গিয়া, তখন নুরুল ভাই অইছে গিয়া কিতা জানো নি? তানরে মাঝখানো যেন কিছু একটা মাত মাতিছে, ইটা মাতে আপনাইন্তে খারাপ পাইবা না, ইটা একটা মজাক করছি, আপনাইন্তর আকর্ষণটা ওখান আনার লাগিয়া। আর তাইন ঘড়ি এগু লাগাইছইন, নয়া ঘড়ি, খুব সুন্দর ঘড়ি, এর লাগি ঘড়ি দেখি আমার কথাটা মনো অইগেছে। এখন সামান্য কথা নুরুল ভাই কইবা, আর আপনাইন্তরে বাজার, রেলওয়ে স্টেশন দেখানি আরম্ভ করি দিমু। এখন আমরা রেলওয়ে স্টেশনো যাইমু, আর আপনাইন্তরে বাজার দেখাইমু। তো কও চাই নুরুল ভাই। Hello friends, I am Nurul Huda and you watching KB Dhamaka YouTube channel. তো আজকের ব্লগটা ধামাকা অইবো, কারণ আমরা মনির ভাই বাজার, মানে ওই তো মানে ক্যাম্প, এরালিগুল ক্যাম্প প্লাস এরালিগুল বাজারগুলো আমরা দেখাইমু আপনাইন্তরে, একটা ধামাকাদার ব্লগ অইবো। আর বর্তমানে তো আমরা আছি আপনাইন্তরে কইছি একটা স্বাস্থ্য কেন্দ্র, এটা অইলো গিয়া এরালিগুল স্বাস্থ্য কেন্দ্র, মিনি হসপিটাল আর এটা কইন মানে রুরাল হসপিটাল ওটা আর। তো আপনারা লগে থাকইন আর ভিডিও আগে যাইবো, দেখতে থাকইন। তো বন্ধুরা, আপনাইন্তর সামনে এখন বর্তমানে আছে মানে এরালিগুল এমই স্কুল, আর উপরে আছে হাই স্কুল। তো আপনারা দেখতা পাররা, ওটা অইলো গিয়া মানে এরালিগুলর ME school plus high school, মানে খুব সুন্দর একটা স্কুল, রং করা, দেখিয়া খুব সুন্দর লাগে, পরিষ্কার পরিচ্ছন্নতা বজায় রাখছইন তাইন তাইন। এখানোর প্রিন্সিপাল বা হেডমাস্টার তান লাগি একটা থাম্বস আপ, মানে ওরকম সুন্দরভাবে স্কুলটা রাখার লাগিয়া। আর কালারগুলা মানে খুব একটা ম্যাচ করা মানে কালার। ভিউয়ার্স, আপনাইন্তে আমার পিছনে দেখতে পাইতরা ইরালিগুল মকরজ একাডেমি। তে ইটার ভিতরে অনেক বড় আরো পিছনে ঘর আছে, বুঝছইন নি, ক্লাসরুম আইন আছে, ইটা আপনাইন্তরে দেখাইতে পারি না, এখন গেট তালা মারা। আর লগে থাকইন, সামনে আছে বাজার, বাজার দেখাইমু, রেলওয়ে স্টেশন আছে দেখাইমু। আর ইখানো স্কুলর কাজ চলের, দেখাইতে মানে খরক তাইন আমরা বাকি বাজু দেখাইমু আপনাইন্তরে। তো এখন আমরা আই গেছি এরালিগুল পেট ফার্ম। পেট ফার্ম নায় রে, ও প্লেটফর্ম। তো যাই হোক, ভাইয়ে কইছইন, আমার খোয়াত থুড়া গন্ডগোল অই যায়, আসলে মাতিতে উল্টা, মানুষও কিছু উল্টা মুখা, এর লাগিয়া। তে আরেকটা ঘটনা অইলো গিয়া, মানে প্লেটফর্ম অবস্থাটা দেখাই নাই, মানে কিরকম সিচুয়েশন, শোচনীয় অবস্থা। তো প্লেটফর্মর অবস্থা বেশ ভালা নায়, বুঝছইন না নি? ইটা কোনো মতে মেসমারি ড্রাইভার বুঝ হিসাবে চলের। আর খাস করি মাত অইছে কিতা জানইন নি, এদিকে একটা আছে রাস্তা, বালিয়াতো যাওয়া যায়, ফাড়োগাতো যাওয়া যায়, কিন্তু এখানে একটা ওভারব্রিজর প্রয়োজন আছলো, তো ওভারব্রিজটা অইছে না। কিন্তু আমি সরকারর কাছে মিনতি করিয়ার যে এই প্লেটফর্মটা সুন্দর করি বানাইতে, প্লেটফর্মটা সুন্দর করি বানাইতায়, আর ওদিকে একটা ওভারব্রিজ দিতায়। তো যাই হোক, ইটা অতটা মাতিয়া লাভ নাই, বুঝছইন নি? এখন ওদিক দেখাই দেয়। তো আপনাইন্তে কইছলা বাজার, বাজার তো দেখবা, এদিকে অইলো গিয়া মানে বারোইগ্রাম থেকে এদিকে আইছে, আর এই সাইড গেছে খানো দুর্লভছড়া। আর ও দেখরানি পিছনে মানে দোকানপাট দেখতে পাররা। অইলো বাজার। এটা অইলো বাজার, ভিতরে বাজার আর একটা, মানে ভিতরে আরো আছে, এটা মানে দোকানপাট, ভিতরে বাজার আছে, বাজার কিন্তু আজকে বন্ধ। তো বাজারটা অয় বৃহস্পতিবার আর রবিবার, প্রত্যেক মানে সপ্তাহ 2 দিন বাজার অয়। তে আজকে বাজার বন্ধ, ভিতরে বাজারটা মানে একটু দেখাইমু। তে এখন আমরার পিছনে এবং নুরুল ভাইর পিছনে বা রেলর পিছনে দেখতে পাররা খুব সুন্দর একটা মসজিদ। এটা অইলো আমাদের এরালিগুল বাজার মসজিদ, মানে খুব বড় মসজিদ, খুব বড় মসজিদ। দেখলে আপনাইন্তে মানে এখন দেখাইতে পারিয়ার না, বুঝছইন নি? এখন টাইম শর্ট, আরো জাগা দেখাইতে লাগে আপনাইন্তরে, কলেজও দেখাইতে লাগে। তে বর্তমানে আমরা এরালিগুল তিমুকাত আছি, আর ও যাইয়ার আর এরালিগুল বাজার। মনির ভাই আগে আগে আটিয়া গেছইন গিয়া, করে লাল লাল টমেটো আর আলু, চাচা অকলে বইয়া বিড়ি খাইতা আর গফ করতা। যাই হোক, আপনাইন্তরে বাজার দেখাইতাম, ছোটো মোটো বাজার আর। তো এখানে লাগে মনির ভাই ইন্টারনেট বাজার আর এরালিগুল বাজার। তো মনির ভাই বর্তমানে পান খাওয়াত হামাই গেছইন, তাইন বুলে পান খাইরা ঠুট লাল করিয়া। আপনাইন্তরে থুড়া দেখাই, মনির ভাই, তুমি বুলে ঠুট লাল করতায় পান খাইতা। এখানো পান বুলে নাই, তো আগে গিয়া দেখাই, খাইমু। আচ্ছা, আচ্ছা। তো ও, মনির ভাই চকলেট লইছে। এখন এরালিগুল বাজারো সবরও প্রিয় চিনা শিয়াব ভাইর দোকানো আইছি আমরা। কইছলাম এখানো পান খাইমু, তে তান এখানো মিঠা পাতা নাই। আর দিছইন আমরারে মিল্কনাট চকলেট দিছইন খাই, তোরা দুধে পাতা আসর দইয়া খাইমু। তো যাই হোক, মনির ভাই খাইতে আর এটা লাগে, কিন্তু অইলো না, দুঃখ মনে রইলো। তো যাই হোক, আর আমরা সামনে ঠিক উল্টা সাইডে এপি এখান, তো ওখানে হলে সিএসপি সেন্টার আর। ও, সিএসপি সেন্টার গিয়া আপনারে দেখাইমু আরো সামান্য কিছু, লগে থাকউক্কা। তো সিএসপি সেন্টার কইছলাম আপনাইন্তরে। CSP centre. টুকু। টুকু। তো ওই দেখউক্কা ভালা করি ছবি। তানে, আবু ভাই, ভাই, কও। তোমার সেন্টারর ব্যাপারে কিছু কও। সেন্টারর ব্যাপারে কিতা বিষয়ে কইতাম, তুমি আমারে কও। তোমার কিতা কিতা কাম? দোকান, আচ্ছা, দোকানো কিতা কিতা কাম চলে? ফার্স্ট থাকি লাস্ট পর্যন্ত। সব যত কাম আছে, সব কাম হয়। আরে নাম আছে রড, সিমেন্ট, আলু, বালি সব তো হয় না? আলু, বালি, রড, সিমেন্ট, তেল, মরিচ সব তো বানাই। ব্যাপার বুঝলাম না, ইনো খাতা কলম আছে, মেশিন দেখা না, কতটা মেশিন লাগিয়ে রাখা আছে, সব মেশিনে। তেও আপনাইন্তে হুনতে পাইছইন যে নি জাগাত মানে মেশিন দি বালু, সিমেন্ট, পাথর, রড, মানে এভরিথিং। এভরিথিং। সবতা বানানি হয়। ইত্যাদি ইত্যাদি। কথার মাঝে তোরা মানে ফাঁক থাকতে পারে। কথার মাঝে ফাঁক থাকতে পারে, মাফ দিবা। আর ওই যে রাইন জেরক্স মেশিন, বেটা এগুদি মানু বাউরিরা জেরক্স করিও। মানুষ তো মানে ফায়দা করে বানাই না। তো নুরুল ভাই, তে আর ও, আর একটা দেখাইতাম আসলাম, তো মিল আছে, ও দেখো একটা দেখাই আমি। ইনো বলে, ও, এখানে উল্টা লেখা হয়ে গেছে, মিরর হয়ে গেছে। আর এখানে এটিএম কার্ড দিয়ে টাকা তোলার ব্যবস্থা আছে। তান তাইনে এটিএম কার্ড দিলে টেকা তো দেইন না, আর এটিএম টেকা থাকউক আর না থাকউক, কিন্তু পাইলিবা। ইনশাআল্লাহ। মনির ভাই, তা কিতা দেখাই যায় নি আরো? আর আপনাইন্তে দেখতে পাচ্ছেন ঠিক এরালিগোল ক্যাম্পর সামনে, 59 আসাম পুলিশ ব্যাটালিয়ন ক্যাম্পর সামনে আমরা খাড়া। ও অইলো মেইন গেট, ও অইলো চাচার দোকান। তো ক্যাম্পর গেটর ঠিক সামনে অইলো সবচেয়ে বড় দোকান, ওটা অইলো গিয়া আমরা চাচার দোকান। চাচা তো সবেউ চিন পাইন চাচারে, চাচায় ফাল্লাত কিতা মাতিতরা, ফাল্লা মাতরা। না, ফাল্লাত মারইন না চাচায়। চাচা খুব সুন্দর মাতিয়া দেইন। আর ক্যাম্পর যত এখানে ভিতরে আছে, ফ্যামিলি কোয়ার্টার আছে। তো সবে আইয়া চাচার অন্তনে খরচ পাতি নেইন না, ওলা নায় নুরুল ভাই? ওই, ওই, ওই। তো মাত অইছে কিতা জানইন নি? ভিতরে ঢুকার লাগিয়া পারমিশন লইয়া যাওয়া যায়, কিন্তু ব্লগ যদি বানাইবার অয়, তে ইটা স্পেশাল পারমিশন লাগে, এর লাগি কুনু পারমিশন নাই, আমরা সামনে থাকি যাইমু গিয়া। কোনোদিন যদি পারমিশন পাই, তাইলে আপনাদের নিশ্চয় আপনাদের পুরা দেখাই। আর পিছনে আছে দোকানপাট। আর মনির ভাই বাড়ির সামনেও সামনে। যাও একটু দেখাই যাও দোকানপাট। আও না মনির ভাই লগে আও। আমি দেখাইয়ার, আরে মনির ভাই যাইতা না, তাইন একটু শরম করইন, তান মানে লোকাল বাজার তো এর লাগিয়া। সিলিন্ডারর দোকান। আর ভাইলে গিয়া, ও ভাইলে গিয়া আরো দোকান টাকান আছে আর কিছু, মানে একদম ছোট আর ক্যাম্পর বাজারটা অইলো গিয়া। আর সামনে গিয়া ও সব সবজি মার্কেট বয়, ওখানো সবজি মার্কেট বয়, আপনারা অবশ্যই দেখতা পারবা। আর মনির ভাই সবসময় এন থাকি পরোটা উরোটা খাইন আরে, আমি দেখাই আরে আপনাইন্তরে পরোটার দোকান। মনির ভাই পরোটার দোকান অইলো গিয়া, ও অইলো গিয়া মনির ভাই পরোটার দোকান, ওখান থাকি তাইন চা টা খাইন। ঠিক আছে, শুটিং গাইলে অনো চা খাইন, আর ও অইলে গিয়া, সব অইলে গিয়া ফুল অইলে গিয়া সবজি মার্কেট। তো অতটুকু, আর ওদিকে আরেকটা রাস্তা আছে, যেটা হানিফপুর টানিফপুর ওদিকে গিয়া বারন অই যায়। তে অতটুকু, এরপরে আমরা দেখাইয়ার আপনাইন্তরে পণ্ডিত দীনদয়াল উপাধ্যায় কলেজ, যেটা সায়েন্স কলেজ, ওটা আপনাইন্তরে দেখাইয়ার, লগে থাকইন আপনারা। আর আপনাইন্তে দেখতে পাইতরা আমার সামনে আহমদি হাফিজিয়া মাদ্রাসা, এটা অইলো আমরা বাড়ির সামনে আহমদি হাফিজিয়া মাদ্রাসা। ভিতরে আর যাইয়ার না, অন্তনে একটু একটু দেখাইলিয়ার, বাউন্ডারি কাজ চলের যেহেতু। আর এখানো সাইনবোর্ডও লেখা আছে আজিজ আহমদ খান, তাইন অবশ্য এই বাউন্ডারি কাজটা তাইনও করাইছইন আমরা বাড়ির সামনে। তো এটা মানে মাদ্রাসাটা মানে বড় করি উঠানির চেষ্টা চলের, ফাউন্ডও টেকা কম, কিছুদিনের মধ্যে এটা মানে আরসিসি বিল্ডিং অইবো, আপনাইন্তে দেখতে পাইবা। আর ক্যাম্পর নিকটবর্তী, ক্যাম্পর কিনারেও। এখন দীনদয়াল দেখাইলো। এখন আপনাইন্তরে দীনদয়াল দেখাইমু কলেজ। কেন সায়েন্স কলেজ, এটার অইলো মেইন গেট অউ। দীনদয়ালর মেইন গেট অউ, আর অউ দারোয়ার একটা বিল্ডিং বনের। তো গেটর সামনে কাজ চলে, দেখতে পাইতরা আপনাইন্তে। আর জবরুল ভাইরে দেখতে পাইতরা আপনাইন্তে, অইলা আমরার কলেজর ম্যানেজার। তা ওই যে সাইটো কাজ চলের না নি, তাইন অইলা ম্যানেজার। আইজ 7 বছর তনে তাইন ওখানো আছইন, বুঝছইন নি? কিন্তু ইলা ম্যানেজারি পোস্ট 6 মাসর ভিতরে যায় গিয়া, কিন্তু আইজ 7 বছর তনে তাইন আছইন। রিয়েলি ফাম দিয়া না, হকিকতে যেখান ওখান। আর আপনাইন্তরে লগে থাকবা, আমরাও যাইমু। বাউন্ডারি দেখতে পাতরা, দুই সাইডে বাউন্ডারি আছে, কালার চলে, তো দেখাইমু। চলো। তে ই ভাই, তাইন কিলা রং করইন কিলা জানইন নি? পয়লা ঘষাই ঘষাইয়া দিলা। আমার মুখো রং করলে বালা সুন্দর অইবো নি? সুন্দর কিতা চমকিবো এমনি। তে আচ্ছা, অত তো মাতার দরকার নাই, টাইম নষ্ট করিয়া লাভ নাই, আপনাইন্তরে দেখানিত লইয়া যাই গিয়া। বাউন্ডারি কিলা মজা লাগে না নি? এটা সুন্দর সুন্দর ভাব। তো কাজটা এখনো কমপ্লিট অইছে না, হি সাইডে বাউন্ডারি এখনো রং করা অইছে না। আর মেইন ক্লাসরুম যেটা, ওই যে একটা, এটা আপনাইন্তে দেখতে পাইতরা। তো এটা এখনো মনে করো আরবার ফাইনালি মনে করো কালার করা অইবো, দেখতে পাইবা। সামনে যাই দেখাইমু সুন্দর করি। তো আপনাইন্তে দেখতে পাতরা, ওইটা অইলো মেইন ক্লাসরুম, বুঝছইন নি? আর বাকিগুলা যেটা দেখতে পাতরা, এটা সব কোয়ার্টার, কোয়ার্টার আটি আটি দেখাইমু। আর ওটা দেখইন। তো এটা মনে করো বালা করি জুম করাত গেলে তো মনে হয় ফাটি যাইবো না নি? না ফাটছে নি না, না কইতে পারি না, ভিডিও দিলে এরকম দেখা যায় না, চেয়েও থাকক। আগে ব্যাক ক্যামেরা দি দেখাইছি, এখন সামনা ক্যামেরা দি কিছু দেখাই। দেখাইলে, দেখাইলে। ও অইলো সবচেয়ে মানে ওটা অইলো গিয়া আমরার ই সাইডর মাঝে মানে একটা সায়েন্স কলেজ আমরার আইছে, দীনদয়াল উপাধ্যায় কলেজ, যেটা অইলো আদর্শ মহাবিদ্যালয়। তো কেউ যদি স্টুডেন্ট আইতা চাইন, তে এখানো খোঁজ খবর নিবা, বালা ফ্যাসিলিটি আছে, ফ্যাসিলিটিগুলা মানে ইয়ে করো, মানে বারা বারা গিয়া পড়িতে। এই ব্যাপারে মানে বাইরে তনে যারা স্টুডেন্ট মানে করো, বর্তমানে হোস্টেলর কাজ চলের, হোস্টেলো আয়ের, কিছু বাইরা স্টুডেন্ট আইয়া এখানো ভাড়া রইয়া পড়ের। আমার বাড়ির কিনারো, একদম আমার বাড়ির ঠিক সামনে কলেজটা, বুঝছইন নি? একদম ঠিক সামনে কলেজটা। তো আপনাইন্তে পিছনে যেটা দেখতে পারতা, ইটা সবগুলা অইলো কোয়ার্টার, বুঝছইন নি? ইটা সব কোয়ার্টার। তে আরো কোয়ার্টার আছে এইদিকে, বুঝছইন নি? আও দেখাইমু। আর পিছন দিকে একটা মানে বিশাল এলাকা আছে, মানে এইগুলা মানে খালি জাগা, মানে ক্যাম্পাস। যে সময় মানে গাছপালাগুলা লাগানি অইবো, এই কলেজটা কিন্তু দেখতে মানে অতি সুন্দর অইবো। গাছপালা আগে আরো লাগানি অইছে, কিছু কিছু মারা গেছে, সেরা নতুন ভাবে ফুটের, বুঝছইন নি? আর যখন আইবো তখন দেখতে পারবা। তো ওই সাইড আপনাইন্তে ভালোভাবে দেখইন, ওই জায়গা বিল্ডিংটা কত সুন্দর বিল্ডিং, ওই দেখুন পিছনে। তো পিছনটা বিল্ডিংটা দেখাইয়ার আমি, ওদিকে আও। তো মাত অইছে কিতা জানো নি? সূর্যটা একদম ডুবি গেছে, বুঝছো না নি? এর লাগি ভালোভাবে দেখাইতে পারি না। এখন ওই দেখো, ও সাইডে আরো কোয়ার্টার দেখাইয়ার। ওই দেখো। কোয়ার্টারগুলা মানে ভর্তি কোয়ার্টার। ও যেটা দেখতে পাচ্ছ, এটা অইলো হোস্টেল, বুঝছইন নি? ওই যে একটা, আমার আঙ্গুল কুম্বায় আছে, সেলফিত কিলা কিলা লাগে, বুঝছইন নি? ও, আমি দেখাই। ও, এটা অইলো গিয়া হোস্টেল। তো নুরুল ভাই, তে ফিল্ড, খেলার ফিল্ড দেখানির আগে হোস্টেলটা বালা করি দেখাইলে সামনে, বুঝছো না নি? ও হোস্টেলের এন্ট্রান্স। ওটা অইলো, এরপরে ওটা অইলো পিছ সাইড, বুঝছো না নি? ও যারা নি আরো কোয়ার্টার রইছে, ইটা আবার কালার করার বাকি রইছে কোয়ার্টার, ওইটা খালি সব কোয়ার্টার। মানে 70-80টা অইবো খালি কোয়ার্টার। আরো কোয়ার্টার বনের। ও, ইটা অইলো গিয়া পানির ট্যাঙ্কি। মানে পুরাপুরি ভাবে চালু অওয়ার বাদে একটা বিশাল বড় একটা কলেজ অইবো। অখনো পুরাপুরি চালু অইছে না। হ্যাঁ। তো ওগু তো রাত হবে না করে। দাও ভাই। আচ্ছা, এখন কত সময় রাখি দেই, ফিল্ড দেখানির সময় আরম্ভ করবো। তো আপনাইন্তরে কইছিলাম ফিল্ড দেখাইতাম। ওই দেখো গেট, তালা, ও তালা। ওই দেখো বান্ডা তালা মারা। ফিল্ডো যাইতে পারিয়ার না, ফিল্ডো কাজ চলের বর্তমানে। ও দাঁড়ায়নি, বাউন্ডারি সাইডে মাটি কাটা। ও, ইখানো আছে 5 বিঘা, ফিল্ডর লাগি দেওয়া অইছে। 5 বিঘা অনেক বড় জাগা, বড় মাঠ অইবো, খেলা অইবো, মাঠে খেলা হবে, খেলা হবে। খেলা হবে। তো বাউন্ডারি সাইডো কাজ রইছে, ই সাইডো রইছে মনে করো কালার করার বাকি। ই সাইড অইলো গিয়া মানে উল্টা সাইড পড়ছে, ইটা অইলো পশ্চিম, পশ্চিম, পূর্ব, উত্তর, দক্ষিণ। উত্তর, দক্ষিণ। তে এখন আমরা উত্তর দেখাইয়ার, আর দক্ষিণ অইলো গিয়া মন্দির বাড়ির বাড়ি। ওদিকে দক্ষিণ, আর ওদিকে অইলো পশ্চিম। উপরে টিলা আছে, এইদিকে বাড়িনও আছে কিন্তু। মাঝে মাঝে আমরা শুটিং করি ও বাড়ি। মাঝে মাঝে অনেক বাড়ি যাই আমরা শুটিং করি খাসা বাংলাত। এরপরে পাইলে গিয়া এইদিকে অইলো পূর্ব। তে আজকের লাগিয়া মনে হয় আজকের লাগিয়া মনে হয় শেষ করি দিতাম চাইয়ার না নি, তে সামান্য এখান মাত মাতিলাই। মাত ওখানো চাইছিলাম মাতিতাম যে কলেজটা দীর্ঘ অনেক দিন তনে কাজ চলে, চলিয়া আইছে আর চলিয়া যারও, অখনো কমপ্লিট অইছে না। কিন্তু কলেজো ক্লাস আরম্ভ অইছে 2017 তনে চালু অইছে। আর অখনো ক্লাস চলের, হাবুইতাও চলের, পড়াশুনাও চলের, খুব ভালা পড়াশুনা অয়। আর অখান কইয়া ইতি দিয়া আপনাইন্তরে সূর্য মামার লগে একটু আলোচনা করিয়া tata bye bye দিলাইমু। সূর্য মামারে একটু দেখিলাউক্কা। ওই উখিতা নুরুল ভাই। সূর্য মামা, ও আমাদের সূর্য মামা। ও আমাদের সূর্য মামা। যে সুন্দর, অ্যাকচুয়ালি ক্যামেরা তো সুন্দর করি আন না, কিন্তু মানে দেখতে মানে অরিজিনাল একটা মোহমায়া জড়িত অইয়া যাইবা দেখলে গিয়া। আর সারার বাদে অইলে গিয়া আপনারা ভালা থাকুন, সুস্থ থাকুন। সারার বাদে ভালা থাকবা, সুস্থ থাকবা, চ্যানেলটি সাবস্ক্রাইব করবা, আর ভালা লাগলে কমেন্ট করতা করবা, না অইলে কাটিয়া ফালাই দিবা, যেতা করউক্কা। কিন্তু সূর্য মামারে দেখিয়া যাইবা। আর bye bye, tata. আর যদি পারো, ইনতে আউতরা দি মারতুলদি বাড়ি গিয়া চ্যানেলগু ভাঙ্গি লাইও।